자 그럼 레몬트리 투포 리듬은 알겠는데 이제 중요한 후렴의 리듬을 같이 한번 배워보도록 할게요 오른손의 리듬은 먼저 셔플에다가 커팅을 넣어주시고 허스트로크 넣어주시는거에요 다운 업, 커팅 업, 가짜 업, 커팅 업인데 얘를 셔플 느낌으로 다운 업, 커팅 업, 가짜 업, 커팅 업 다다다다다 자 왼손을 맡고 이 리듬의 느낌을 다시 잡아볼게요 자 먼저 왼손을 맡고 셔플 맞죠? 셔플 맞죠? 자 여기나 이제 커팅을 더 볼까요? 하나 둘 셋 넷 Remover 여기서 이제 허스트로크까지 다다다딴 다다다 딜라다 딸라다다다 자 다운 업, 커팅 업, 가짜 업, 커팅 업을 셔플 느낌으로 연주해 주시면 되겠습니다 자, 후렴을 한 번만 더 해보면요 자, 후렴을 한 번만 더 해보면요 브레이크까지